আসসালামু আলাইকুম। আমরা আজকে আশুকান্দি হীরাগঞ্জ বাজার মুক্তিযোদ্ধা মার্কেট রেদওয়ান পোলট্রি ফার্মো আইছি। শামসু চাচার দোকান ইটা। চাইরটা ক্যামেরা লাগাইতাম আমরা। তো আমরা লাগাইমু ক্যামেরা চাইরটা। আমরা ওদিকে একটা লাগাইতাম, আর ওখানো একটা লাগাইমু, আর ও তাইনর স্টোর রুম আছে এখানো, ওখানো একটা, পিছে একটা। তো আমরা কাজ শুরু করি দেই না কিতা? তো আমার লগে আজকে কামো আছে আমার ছোট ভাই সাব্বির আর ছোট ভাই জুমন আছে। জুমন ভাই, কেমন চলের? আচ্ছা, সারিলাও, শেষ করি দিতাম। কাম এই পর্যন্ত শেষ পর্যায়ে আইছে নি? ও আর একটা। দর্শক বিল্লাল। তো আলহামদুলিল্লাহ, সর্বশেষে আমরা চাইরটা ক্যামেরা আপনারারে দেখাই। ওই দেখো আমার চাচার দোকানো, ও একটা, ও একটা, ও একটা, ও একটা, চাইরটা camera set up complete করলাম। কিলা অইছে চাচা? কিলা অইছে বাছা? সুন্দর অইছে নি? আচ্ছা, ধন্যবাদ আপনারেও। ওই দেখো ক্যামেরা অনো লাগাইছিলাম, আর আমরা ও লাগাইছি একটা, আর পিছনে আছে, আর ওপর আছে ও ডিভিআর। তো আপনারা যারা ক্যামেরা লাগাইবা, আমরার লগে যোগাযোগ করবা। নম্বরটা উপরে দিম আমি। আসসালামু আলাইকুম।